ভিউয়ার্স, আমরা আগেও কইছি, যদি একান্ত গুরুত্বপূর্ণ কিছু অয়, তাইলে আমরা ভিডিও সপ্তাহ দুই তিনটা করি দিমু সাহায্যর লাগি। তো আজকের এই ব্যাপারটা তাইন তাইন আমরার অফিসো আইছইন বর্তমানে, আর আওয়ার লগে লগে ভিডিও বানাইতে বাধ্য অইছে, কারণ খুব ইমার্জেন্সি। একজন মহিলা মানুষ, তাইন ভিক করিয়া খাইন আরে, তানর কেউ নাই। একটা মেয়ে আছে সম্ভবত, মেয়েটাও মানে পঙ্গু, আর কুনু বেটা মানুষ তানর ঘরো নাই। তাইন একটা টিলা বাড়িত, তানর থাকইন টিলা বাড়িত। অখানো মেঘর সময় ফিসলা খাইয়া পড়িয়া পাওর দুইটা হাড্ডি ভাঙ্গি গেছে। একটা, দুইটা হাড্ডি নায় সম্ভবত। এক পাওর দুই হাড্ডি, তার দুইটা ভাঙ্গি গেছে। দুইটা হাড্ডি ভাঙ্গি গেছে। আপনারা সাইডে স্ক্রিনো দেখতে পারইন, মানে এক্সরে কপি ওটা দেখাইয়ার। তো অউ ব্যাপার নিয়া প্রচুর টেকা লাগে। কেমন টেকা লাগে আনুমানিক? ডাক্তারে পরামর্শ দিছইন 40 থেকে 50 হাজার টেকা লাগবো। তো 40 থেকে 50 হাজার টেকা লাগে, কিন্তু ভিক করিয়া খাইন যে মানষে, তাইন তো 40 থেকে 50 হাজার টেকা খরচ করিয়া ঔষধ করার মতো সামর্থ্য নাই। অউ হিসাবে তাইন তাইন আমরার কাছে আইছইন, তাইন তাইন গাঁও থাকিও পাক্কা মোটামুটি একটা কালেকশন করিয়া নিয়া হসপিটাল অ্যাডমিট করছইন। বর্তমানে শিলচর হসপিটাল আছইন মনে অয়। Medical college. Silchar মেডিকেল কলেজো আছইন। আর এখন আরও কিছু টেকা লাগে, তো অউ টেকাটাইন চাইয়ার আমরা সারায় মিলিয়া দিয়া যাতে তানর এই জলদি বেমারটা যাতে কমতো, পাওটা জোড়া লাগতো। তো কিলা কিতা ঘটনা অইছে ভাই, আপনে একটু ভাঙ্গাইয়া যদি কইতা, তাইলে ভিউয়ার্সে বুঝলে সুবিধা অইবো। আসসালামু আলাইকুম, আমি ইরালিগুল আহমদপুরর মানুষ, আমি নিজেও। আর এই যে বেটি অ্যাক্সিডেন্ট অইছইন, আমার গ্রামর মানুষ, তাইন ভিক করিয়া খাইন আরে, তানর কেউ নাই, ফুয়া, ভাই, ভাইগনা কিচ্ছু কেউ নাই, ইলা যে আত বাড়াইতা ইলা কেউ নাই। তে আমরা গাঁওর মানষে বাদে অখান থুড়া হেল্প করছি আর কি। তে পয়লা ঘটনা অইলো, বাড়ি তানর টিল্লা বাড়ি, তাও নিজর বাড়ি নায়, আরেকজনর বাড়িত থাকইন। অউ বেটায় এক রুম এমনে দিছে, আল্লার ওয়াস্তে হিসাবে, অনো থাকইন, ভাড়া উড়া লইন না। তে মেঘর দিন বাড়ি থাকি নামিয়া আওয়ার সময় স্লিপ করিয়া মেঘর টিলা বাড়িত স্লিপ করিয়া পড়িয়া পাও ভাঙ্গিছে। ভাঙ্গার পরে তারা লগে লগে আমরারে কইছইন, গাঁওর মানষরে কইছইন। কওয়ার পরে আমরা 200-400 যেইন যত পারছি দিয়া তারারে দিছলাম। দেওয়ার পরে তারা হন্ডলর গেছে গিয়া প্লাস্টার করছলা। করার পরে ইটা কিচ্ছু অইছে না। এখন গত কালকে পরশু দিন আইয়া তারা হন্ডলর ব্যান্ডেজটা খুলিয়া লইয়া আইছইন। আওয়ার পরে দেখা গেল যে পাওগু পচিয়া আর ফুলিয়া একদম মুটা অইগেছে। অওয়ার পরেও আমরা দুই একজনে লগ ধরিয়া আমরা গাঁওত আমরার হুরুমুরু বাজার আছে এরালিগুল ক্যাম্পো, অউ বাজারো কিছু কানেকশন করছি, করার পরে মোটামুটি একটা অইছিল আর কি, 5-7 হাজার টেকা উঠিছিল, অগুন লইয়া শিলচর মেডিকেল নিয়া অ্যাডমিট করিয়া রাখি আইছি। তে ডাক্তার সাবর লগে পরামর্শ করার পরে তাইন কইলা, "আরে 30-40 হাজার আপাতত লাগবো, মোটামুটি 50 হাজার টেকা অইলে কুনু রকমতে অইযিবো আর সরকারি হসপিটাল হিসাবে।" তে এখন মোটামুটি অউ টেকার লাগি আর আপনাইনতর কাছে সাহায্যর লাগি আইছি আর কি। তো ভিউয়ার্স, আমরা সাহায্য করি আপনাইনতর কাছ থাকি সাহায্য লইয়া। তো নিচে কন্ট্যাক্ট নাম্বার দিছি, আপনারা ফোন করিয়া জিকাইতে পারবা। আপনার number Google pay আছে তো? আমরা আপনার নাম্বার দিয়া দিলাম ডাইরেক্ট, যে টেকা আইবো আপনার কাছে আইবো, মানষে আপনার কাছে ফোন করবা। ঠিক আছে। তো আপনে মানষরে সুন্দর করি মাতিবা, রেসপন্স করবা। আর আপনাইনতে যে টেকা লাগাইয়া দিবা, তান গেছে আইবো ডাইরেক্ট, মানে তান কাছে পৌঁছি যিবো। ইখানো মানে আমরা গিয়া আবার দেওয়া লাগবো, ইলা কিচ্ছু নাই। তো আপনাইনতে কাইন্ডলি আমি রিকোয়েস্ট করিয়ার, পুরা বরাক কণ্ঠ ফ্যামিলির পক্ষ থাকি রিকোয়েস্ট করিয়ার, আপনাইনতে একটু আগুয়াইয়া আইন, যেইন যত পারইন থুড়া কিচ্ছু দিয়াও বালা, মানে থুড়া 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 বউত টেকা অইযায়। আমরার কাছে মানুষ আইনও কিচ্ছু না কিচ্ছু একটা পাইবার লাগি, আর আমরা আপনাইনতর কাছ থাকি লইয়া তান তানরে প্রোভাইড করি, তান তানরে দেই। তো কাইন্ডলি আপনাইনতে আমরার রিকোয়েস্টটা রাখবা আর আমরার পাশে দাঁড়াইবা। আমি আর একটা কথা কইতাম চাই, মানে আমরা রুগীরে লইয়া আইলাম, মানে আপনার অখানো বেশি ইমার্জেন্সি হিসাবে আমরা আগে লইয়া গেছি গিয়া, বুঝছইন নি? এর লাগিয়া জি না, দিছইন অখানো বউত বেশ বালা জিনিস, অ্যাডমিট করাইছইন। তো ভিউয়ার্স, আর বেশি কিছু কইতাম চাইয়ার না, আপনাইনতে যদি সাহায্য সহযোগিতা যে করতে পারতাম না মনে করইন, একটা শেয়ার করবা, আপনার একটা শেয়ারর কারণে হয়তো অন্য এক ভাইয়ে পাইয়া তাইন সাহায্য করবা। তো কাইন্ডলি আপনারা সাহায্য করইন, আর যে করতে পারইন না কাইন্ডলি একটা শেয়ার করইন। ততটুকু আজকের লাগি, নেক্সট দেখা অইবো। আসসালামু আলাইকুম।